আলিউল্লাহ সাহেব রহমতুল্লাহি তাআলা আলাইহি বড় এক বুজুর্গ আছলা উপমহাদেশর মাঝে। আর খালি কিতাব চাইতা, খালি কিতাব চাইতা, খালি কিতাব চাইতা। আর তান উপরে আশিক অইগেছে জিন্নাতর বাদশার ছেলে। কিন্তু দেখা করাত আইবার তার সুযোগ নাই, মানষে মারিলিবা, ইতা করবা, ইতা করবা। একদিন আহলুল্লাহ সাহেব বইছইন তুমার কিতাব চাওয়াত রাইত, তখন কারেন্টর সিস্টেম আছিল না, ল্যাম্প জ্বালাইয়া বইছইন। আর রাইত ইনশাআল্লাহ কিতাব চাইতরা, জিন্নাতর বাদশার ছেলে সাপর সুরত ধরিয়া আন্দাইর রাইত আইয়াউ তান সামনে অলা ফট ফুলাইয়া কয়, "ও দুইও নয়ন ভরিয়া দেখিয়া কলিঞ্জা ঠান্ডা করিলিতাম।" তাইন তো তান কিতাব চাইতরা, কিতাব চাইতরা, আখতা মাথা তুলা মারছইন, বুঝবাইন কি খালি শ্বাস ফালায়, ফুলি ফুলি। যেমনে কল্লা তুলা মারছইন, তুলা মারি দেখইন, ইন্না লিল্লাহ, বিষাক্ত সাপ একটা অলা ফট ফুলাইয়া তান কান্দাত অলা, তান বায় চায়। তান তো সুন্নতি লাঠি কান্দাত আছে। সুবহানাল্লাহ কও না। সুন্নতি লাঠি কান্দাত অলা লইছইন, যেমনে বিসমিল্লাহ কইয়া যেমনে মারছইন গর্দনাত, একবারে কাম শেষ। যেমনে কাম শেষ অইছে, এখন বুঝবাইন কি গিয়া ইয়া লেম নিবাই দিছে। সুবহানাল্লাহ কও না। কিতা করছে? লেম নিবাই দিছে। যেমনে লেম নিবাইছে, এখন ফুরুন খালি পুলিশর মাত হুনা যায়। কইন দি কুনটা খাইল লাগা? না, আইয়াউ তানরে পুলিশে ধরি লিছে, আর ধরিয়াউ তুমার চউখ বান্ধি লিছে। আমরার দেশো দেখছইন নানি এক বাহিনী আছইন র‍্যাব, মাতইন না? র‍্যাব এক বাহিনী আছইন নানি? তারার মাথাত কালা পট্টি বান্ধা থাকে নানি? ও ভাই, ইটা পাগড়ি নায়, আসামি ধরিয়া চউখ বান্ধিবার লাগি। সুবহানাল্লাহ কও না। আসামি ধরিয়া তারা কিতা করে? অখান খুলিয়াউ চউখ বান্ধিলায়। অলাখান আহলুল্লাহ সাহেব রহমতুল্লাহি তাআলা আলাইহি চউখ বান্ধি লিছে। চউখ বান্ধি এখন তানরে লইয়া রওয়ানা দিলাইছে। কয়, "তুমি মার্ডার কেসর আসামি, তুমি অ্যারেস্ট, তুমি অ্যারেস্ট," কইয়া তারা রওয়ানা লইয়া দিলাইছে। তাইন কইন যে, "আমি তো কেউরে আমার জীবনেও মারছি না। আর ইতায় যেন আমার চউখ বান্ধিলিলা, আত বান্ধিলিলা, লইয়া রওয়ানা দিলাইলা। যাও, যেনো যাইবায়, হিকানোর মালিকও আমার আল্লাহ।" হিকানোর মালিক কে? আল্লাহ। ডাইন বাজু আমার আল্লাহ, বাউ বাজু আমার আল্লাহ, উপর বাজু আমার আল্লাহ, নিচ বাজু আমার আল্লাহ, ঠিক না বেঠিক? তো খুদাওয়ান্দে ইয়ামিনি, তো খুদাওয়ান্দে ইয়াসারি, তো খুদাওয়ান্দে জমিনি, তো খুদাওয়ান্দে সামাই। আল্লাহু আকবার। اے دنیا کے بک بک عبث جان کھپائی، ندیہ منزل عقبیٰ کا مجھے راستہ دکھائی، ملکا ذکر تو گویم کہ تو پاکی و خدائی، نروم من بجز آں رہ کہ تو آں رہ بنمائی۔ تو خداوند یمینی، تو خداوند یساری، تو خداوند زمینی، تو خداوند سمائی۔ আল্লাহু আকবার। এমনে চউখ বান্ধিয়া লইয়া গেছে গিয়া। যাইতে, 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 যাইতে এক জাগাত গেছে লইয়া, যাওয়ার পরে দেখা যায় সিংহাসনো বওয়াত প্রেসিডেন্ট আর সামনে করালর মাঝে লাশ একটা। আর তানরে নিয়া আসামির কাঠগড়াত খাড়া করছে, আর এখন বিচার আরম্ভ অইছে, এই লাশ যে একটা, ইটা তাইন হত্যা করছে। ইনো ইসলামী হুকুমত, জিন্নাতর ইনো কিতা হুকুমত? ইসলামী হুকুমত। এখন হত্যার বদলা হত্যা রায়। এখন অউ লাশ একটা তাইন মার্ডার করছইন, আর এর বদলা তানরে হত্যা করা অইবো, ঘোষণা অই যায়। অউ সময় তাইন কইন, "আমি তো কেউরে হত্যা করছি না।" অউ বাদে তুমার লয়ার যেইনতেইন আছইন, এইনতেইন ব্যাখ্যা দিলা, "আপনে জিন্নাতর বাদশার ছেলেরে মারছইন।" বুলে, "তে না, আমি মারছি না।" বুলে, "অউ লাশ যেটা, ইটা আপনে মারছইন।" তাইন কইন, "না, আমি তো মারছি না।" বাদে কইলো, "বাদশার ছেলে, জিন্নাতর বাদশার ছেলে আপনার সাপর সুরত ধরিয়া আপনারে দেখাত গেছিল, আপনে মারছইন।" তাইন কইন, "জি অয়, সাপ আমি মারছি।" মিছা মাতরা তো নায়, এই মিছা মাতরা নায়, এই কিতা নায়, মিছা মাতরা নায়, সাপ আমি মারছি। এখন তারা কয় হত্যার বদলা হত্যা। অউ সময় সামনের থাকি একজন বুড়া লেথড় দাঁত উত পড়ি গেছে, খাড়া অইছে। আর খাড়া অইয়া কয়, "سمعت رسول الله صلى الله عليه وسلم من قتل بغير زيه فدمه هدر." কউক্কা আল্লাহু আকবার। কয়, "আমি শুনছি আল্লাহর রসুলে বয়ান দিতে।" খুব খেয়াল করি হুনো, "আমি শুনছি আল্লাহর রসুলে বয়ান দিতে, যদি কুনু জাতি তার সুরত পাল্টাইয়া অইন্য সুরত ধরিলায়, আর এমতাবস্থায় যদি তারে কেউ মারিলায়, তাইলে নবীজিয়ে ফরমাইছইন, ই খুনর বদলা খুন নায়।" কিতা ই বেটায় উঠিয়া কইছইন, ই মুরব্বি বেটায় কইন, "আমি শুনছি আল্লাহর রসুলে বয়ান দিতে", অর্থাৎ তাইন সাহাবী। কউক্কা সুবহানাল্লাহ। "আমি শুনছি, سمعت رسول الله صلى الله عليه وسلم من قتل بغير زيه فدمه هدر." যদি কুনু জাতিয়ে তার সুরত পাল্টাইয়া অইন্য সুরত ধরিলায়, আর এমতাবস্থায় তারে কেউ হত্যা করিলায়, তাইলে ই হত্যার বদলা ইসলামো হত্যা নায়। ইয়া আল্লাহ, গেছলা মার্ডার কেসর আসামি অইয়া আর ফিরিয়া আইলা তাবিঈ বনিয়া। এই সাহাবীরে দেখিলাইছইন, আল্লার রসুলে বিশ্বাসী অইগেছইন, এইন কিতা? তাবিঈ, এইন কিতা? তাবিঈ। তেরে ভাই, ভাগ্যর চাকা ঘুরতে সময় লাগে না, কেমনে আল্লায় ঘুরাইবো কেউ কইতো পারে না, ঠিক না বেঠিক?